اللهم صل على سيدنا مولانا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ফরন, এক্কান ডঁর গরি দুরুদ শরিফ ফরন, বরকত নাজিল অউক। اللهم صل على سيدنا مولانا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فاسألوا أهل الذكر إن كنتم لا تعلمون. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ তাআলা বউত বড় মেহেরবানি। বউতক্ষণ জোহরর ফর অইতে এই ফইয্যন্ত বউত বড় বড় আলেম অলে, ওয়াইজিন অলে, অনরারে কোরআন হাদিস ফরি ফরি হত সুন্দর সুন্দর ওয়াজ গইজ্যে। আঁরা অনরা যদি এখলাস লই আমল গরিবার নিয়তে ফুন্নি দই তাইলে ইনে যথেষ্ট। আল আমরু ফৌকাল আদব, আঁর ইতানা মুরব্বি অলে হুকুম গরেদ্দে কেনা, ইয়ান তো কিছুক্ষণ সময় হারাইবল্লা, এনে আঁর বেয়াগ্গুন মুরব্বি অল আছে। তই অনরার প্রধান বক্তা আইস্যে, আইগিয়ে গই, ইবা আইস্তে আইস্তে এনে দিয়ান এক্কান মুজাকারা। আল্লাহ তাআলা কোরআন শরিফর মইধ্যে ফরমাইয়ে দে, তোঁয়ারা সুয়াল গরো, প্রশ্ন গরো, শিখো। যারা ন জানে দে ইতারা, জানে দে ইতারাত্তু কেন গরো? সুয়াল গরো। ইতারাত্তু ফুসার গরি গরি কেন গরো? তোঁয়ারা আমল গরো, শিখো, যে যিন ন জানে ইন। কিয়ল্লা? যারা জানে আর যারা ন জানে ইতারা বরাবর ন। ইনও আল্লাহ কোরআন শরিফর মইধ্যে হইয়ে, هل يستوي الذين يعلمون والذين لا يعلمون। তোঁয়ারা কি বরাবর বলি থাইক্যো নে, যারা জানে, যারা ন জানে? হুজুর তো এত্তর আলেম অল, হলে কি আছে নাই কোরআন হাদিসর মইধ্যে ফেকার মসলা, ইন বেগ্গিন কি ন জানে ইতারা জানে নিয়া? যে যিন জানে, আসলে আঁরা ইন ন মানি। বউত কিয়ে বউত কিছু জানে, কিন্তু ন মানে, তবলিগ অলা হঅ দে বা। জানা আছে, মানা নাই হঅ দে। যে যেদ্দুর জানে, এদ্দুর মানিলেও তো মানুষ এদ্দুর বরবাদ ন যায়। বেক্কিন জানে, ন জানে দে হম, কিন্তু জানইন্না বেশি, মানইন্না হম। হতা এন ন, জানইন্না বেশি কি? মানইন্না হম। এতল্লা আঁই আরেকবার হইলাম, এক্কানা কিচ্ছা হই আগে। অনর আলেম অলর কেন দরকার, জানইন্না এডে, ইতারাত্তু আলেম অলত্তুন ফুসার গইত্তো হঅর, শিখিতো হঅর, কিয়া হঅর, এডে কি আছে দে? আঁই আরেকবার হঅত্তে হইলাম, উগ্গুয়া ফাদুরির ঘটনা মনত ফরের নে হই ন ফারি, উগ্গুয়া ফাদুরির ঘটনা। খ্রিস্টান অলর মইধ্যে যারা বেশি জ্ঞানী, আলেম অলর মইধ্যে যেন নাকি বড় মুফতি, মুফাসসির, মুহাদ্দিস, মুফতি এন হঅ, খ্রিস্টান অলর মইধ্যে বেশি জ্ঞানী যুন আছে, উনরে ফাদুরি হয়। কি হয়? ফাদুরি হয়। এহন ইবা উগ্গুয়া বেড়ে দুনিয়া আগা গুরা ইসলাম ধর্মর হড়ে কি আছে নাই বেক্কিন মোতালা গরি, ইসলাম সম্পর্কে বেড়ে যেডে যিন আছে, মসলা মসইল, তফসির, অনর গ্রামার, কোরআন শরিফর হত ডইল্লা যেডে যিন আছে বেক্কিন শিখি, যেডে যেডে আলেম ফা মানে এন্ডিল্লা তারারে বাজাই ফেলে। মুসলমান অলরে প্রশ্ন গরিবার লাই আর কভার গরি ন ফারে, মুনাজারা গইল্লে কি? এলমি মুজাকারা গইল্লে আর কভার গরি ন ফারিবার লাই। এহন ইবা ঠিক লাইন দিয়ে দে, মুসলমান অলর মইধ্যে উগ্গুয়া আলেম তো দে তোঁয়ারা, আঁর লই এক্কানা বহসাবহসি গরি মুসলমান ধর্ম দে বড়, আঁরার খ্রিস্টান ধর্মত্তুন আরো এন্ডিল্লা আঁরে প্রমাণ গরি দি ফাইল্লে, আঁই ইবারে ইন ইন ফুরস্কার দিয়ুম। ইন খিয়াল গরন না, আঁই হইদ্দে হুজুর আইয়ের, হুজুর ওয়াজ গরিবো, আঁই এক্কান কিচ্ছা হইদ্দে। এহন ইতারা বউত দিনে চেষ্টা গরেদ্দে। ইবার নাম হুনিলে কি? ইতারা ইবার হাছে ন যা, হঅ দে আঁর ইবার লই, আঁর ইবা 50-60 বছর ইনর উঅরে রিসার্চ গইজ্জে, হদে ইবার লই আঁরার দ্বারা সম্ভব ন, ন ফাইজ্জুম এন। অইতে অইতে ইবা উগ্গা টিম বাইর গইজ্জে। 100-200 জইন্না উগ্গা টিম বাইর গইজ্জে। হদে তোঁয়ারা যঅ, আঁর লই হনো মুসলমান অলর হনো আলেম উলামা আছে নে, আঁর লই তর্ক বিতর্ক গরি গরি ইসলাম ধর্ম প্রমাণ বড় দে ইয়ান, আঁরার ধর্ম ছোড দে ইয়ান প্রমাণ গরিত ফারে কি না? উগ্গা টিম বাইর অইয়ে দে সমুদ্রর চরর মইধ্যে আঁডের, এডে চার দে বলে উগ্গা এনে সুইচ মিক্কা ফেরেশ হাইয়া মিক্কা তসবি উগ্গা আছে আতত, আঁরার দলিল মিশা হুজুরর ডইল মিক্কা এনে তসবি উগ্গা লই কি সমুদ্রর মইধ্যে আঁডের, চরর মইধ্যে আঁডের আস্তে আস্তে। দেই তো এক্কানা নিল্লা। উনে হদ্দে অডে উগ্গা আঁডের দে দেহা যার। দেই তো মুহাম্মদীর ডইল লাগের, মুহাম্মদী মুসলমানরে হইদ্দে এত্তে। দেই তো মুহাম্মদীর ডইল লাগের। হদে ইবার ইক্কা যাই চাই। ইবার তো হনো জানা ফুনা আছে নাকি? হদে ইবা দেই তো ফেরেশ হাইয়া মিক্কা, এন্ডিল্লা মিক্কা ইবা কি জানিবো? তো হদে এক্কা যাই চাই না। হাছে গিয়ে, যাই চাদ্দে হদে, তুঁই মুহাম্মদী নে? হদে হ্যাঁ। হদে তোঁয়ার জানা মুনা, তোঁয়ার জানা মতে, তোঁয়ারার ধর্মত এন্ডিল্লা উগ্গা হনো বড় আলেম আছে নে? আঁরার ফাদুরি ফলানা সাব লই এক্কানা তর্ক বিতর্ক গরি তোঁয়ারার ধর্ম বড় দে ইয়ান প্রমাণ গরাইবল্লা, ইবার লই এক্কা মুনাজারা গরাইবল্লা। হদে কি সম্পর্কে? হদে ইসলাম সম্পর্কে। কি সম্বন্ধে? ইন বুঝন নাই হইদ্দিন কিচ্ছা? ন বুঝর নাকি ওয়াজ গরা ফরিবো? হদে কি সম্বন্ধে? ইসলাম সম্পর্কে এক্কানা হতা হইবো দে। ইসলাম বড় দে ইয়ান। হদে ইসলাম সম্বন্ধে নাকি? হদে আইচ্ছা আঁই ফাদুরি সাবরে হই দে, আইচ্ছা ইনশাআল্লাহ, আল্লার রহমত অইলে আঁই চেষ্টা গইজ্জুম বুলি হইয়্যে। হনে হদ্দে? ও ফেরেশ হাইয়া বইয়্যে। আতত তসবি উগ্গা লই সমুদ্রর হাছা হাছা আঁডের দে, জিকির ফিকির গরের দে, সমুদ্ররে কেনে বানাইল, ফাআর কেনে বানাইল, আসমান কেনে বানাইল, জমিন কেনে বানাইল। এ দরিয়া, এ সমুদ্র হনে খুইল্লো, উগ্গা ফইর খুইত্তে আঁরাত্তু ছোড কিয়ামত যাগই, পৃথিবীর চাইর ভাগর তিন ভাগ ফানি, উগ্গা হনিকিয়ে ফুনা ন দে, এ সমুদ্র খুইল্লো হনে, এ ফাআর ইন ঠেলাইলো হনে, ঘর বাইন্দে এক্কান ছাদ দিতে ছোড কিয়ামত যাগই, সারা দুনিয়ায় ছাদ হনে দিলো, ইন ফিকির গরি গরি তসবি উগ্গা লই কি, দরবেশ উগ্গা সমুদ্রর হাছা হাছা আঁডের। উবা টাইট দিবো কে মিজ্জি ফল্লা কিনা, আঁরার দরবেশ তারা উগ্গা মানে সামান্য মানুষ উবা টাইট ফল্লা। হদে অনে কি? হদে অয়। ইসলাম ধর্ম অইলে হদে আঁই বইস্যুম বুলি হইবা দেরি আর। ইতারা যে টিম, ফুরা টিম, উবারে যাইয়েরে হইয়্যে হারে। আঁই এক্কা মজমা জমাই দে তবলিগ ওয়ালা যে বয়ান গরিবো ইবার আগত্তুন মানুষ জমানা গরিবো তশকিল গরি। আঁই অনরারে এক্কা তশকিল গরি দি কিচ্ছা হইয়েরে ওয়াজ ন গরির। অশান্তি লার নে হনো? কেন হর? উবারে যাইয়েরে হইয়্যে। কি হইয়্যে? হদে ফাদুরি সাব, তহন আঁরা উগ্গা ফাইয়্যি, মুহাম্মদী উগ্গা ফাইয়্যি, ইবা বলে অনর লই বহসা বহসি গরিবো ইন লই, অনর লই কি গরিবো? হতাবার্তা হইবো ইন লই, ইবা তৈয়ার অইয়্যে। হদে কেন তৈয়ার অইয়্যে? আজিয়া 11 মাস ফইয্যন্ত তুয়াই দে ঠিক লাদ্দি দে হনিকিয়ে রাজি নঅর। হত ডক্টর ডিগ্রি, ডিগ্রিওয়ালা, পিএইচডিওয়ালা, রিসার্চ গইজ্জে দে এন্ডিল্লা। বুখারী, মুসলিম, সিহাহ সিত্তার সমস্ত গ্রামারর কিতাব বেক্কুন মুখস্থ অইয়্যে, ইন উদ্দা রাজি নঅ ইবা হড়িয়ার। হদে ইবা চাই, এন্ডিল্লা ইবা হদে সমুদ্রর চরর মইধ্যে উগ্গা তসবি লইয়্যে, একবার হদে ফানির ইক্কা চা, একবার আসমানর ইক্কা চা, একবার ফাআরর ইক্কা চা, হদে ইবা তৈয়ার। ওমা কেন তৈয়ার? এলা আর উগ্গা গ্রুপ ঠিক গইজ্জে। হদে আর উগ্গা ফাদুরি অলর ভুতর উগ্গা বড় আলেম, এন্ডিল্লা 120 জনর উগ্গা গ্রুপ ঠিক গইজ্জে। হজন? 120 জন। হদে তোঁয়ারা যঅ, এই মানুষটা কি ফাস গইজ্জে, লেহাফরা হডে গইজ্জে, কি ফাস, ডিগ্রি কি, হ বছর রিসার্চ গইজ্জে, কুরআন হ বছর রিসার্চ গইজ্জে, হাদিস, এন্ডিল্লা ফেকা, মসলা ইস্তেমবাত, ইস্তেখরাজ, কুরআন হাদিসত্তু মসলা কেনগরি বাইর গরি দিয়ে, হন্দু শিক্কে, প্রশিক্ষণ হডে দিয়ে এক্কা ইন যাচাই গরি চঅ গই। ইতারা ইবার হাছে গিয়ে, হন্তারা? উন ইবার হাছে গিয়ে। যাইয়েরে হদ্দুর যাই দূরে হদে অনে কি ফাস? অনে হডে ফইজ্জন? অনর লেহাফরা কি? অনর ডিগ্রি কি, ইন কি? হদে বাজি এদিন লাম্বা হতা হইনি, এত সময় যার গই। আঁই এদিন লেহাফরা ন গরি, তোঁয়ারা ইসলাম সম্পর্কে হত্তো, হদে আঁরা ইসলাম সম্পর্কে এক্কা যাচাই গইত্তো আইস্যি দে, আঁরার ফাদরি সাব আঁরারে ফাটাইয়ে দে। আঁরা ফলানা ফলানাত্তুন ফারেগ অইয়্যি, আঁরার ডিগ্রি ইন ইন। তো হদে আঁই এদিন এলম আমল আঁত্তু কিছু নাই, আঁরার ইসলাম ধর্মর মইধ্যে এক্কান নমাজ নামক এবাদত আছে, কি আছে? নমাজ আঁরা বেগ্গুনে ফরি নে? ন ফরি? হদে আঁরার ইসলামর মইধ্যে এক্কান এবাদত আছে, ইয়ানর নাম কি? ইয়ানর নাম কি? নমাজ। হদে আঁরার মুসলমান অলর নমাজ নামক এবাদত, নমাজর ভুতরে মসলা মসলি যিন আছে ভুতরে বারে, হদে ইন আঁত্তু ইয়াদ আছে আল্লার রহমতে, আঁত্তু আর একজনর হাছে যাইয়েরে শিকা ন ফরে। কি? নমাজর মসলাগিন কি? আঁত্তু আর একজনর হাছে ফুছার গরা ন ফরে। আঁই নমাজর মসলাগিন হনমত গরি কি? আঁই ইন হনিকত্তু ফুছার ন গরিয়রে, আঁই নমাজর ভুতরে বারে যিন আছে ইন আঁই চলি যাই ফারি। আঁত্তু আর কি নাই? এদিন এলম তেলম নাই। অ মা, ইবা তো ফেরেশ খাইয়া মলে হদে ইন, ইবা নে হদে আঁরার ফাদরি সাব লই মোকাবেলা গরিবল্লা বই রাইক্যে দে। কিছু ফাশ ন গরি এব্বে না শোনা বুলি কই, ইতারা খুশি খুশি ইবারে গিয়ে হড়ে? ফাদরি সাবরে গিয়ে। হদে ফাদরি সাব, জি জাহাপনা, হদে আঁরা আইস্যি, আঁরা গেইলাম, উগ্গা ফাইয়্যি দে হদে এব্বেরে ফেরেশ খাইয়া, ইবা হনো ডিগ্রি নাই, হনো মাদ্রাসার ইবা সিহাহ সিত্তার হাদিস, বুখারী, তিরমিজি, মুসলিম, নসাই, হনো কিতাব ইনর রিসার্চ ন গরে, মুতালা ন গরে, হনো তফসিরও, ইবা বলে শুধু মুসলমান ইসলাম ধর্মর মইধ্যে এক্কান বলে এবাদত নমাজ আছে, নমাজর মসলাগিন বলে হনিকত্তু ফুছার গরা ন ফরে। এন হইয়ার ফাদরি কেন ইবার নি? কিতাবত লেখে দে এনগরি অঁলি ইবা, শাহাদত আঙ্গুল ইবা এনগরি হোঁরি দি গিয়া। 10 মিনিট হোঁরি ধরি হদে, তোঁয়ারা যঅ, তোঁয়ারা বেয়াগ্গুন যঅ, ইবার হাছে আঁই সারেন্ডার গইজ্যি বুলি হঅ গই। হার হাছে? মিজ্জি ইবার হাছে, দৌলত মির্জা হুজুরর হাছে সারেন্ডার গইজ্যি বুলি হইয়্যে। হদে কি? হদে আঁই ইবার লই ইসলাম সম্পর্কে বহসা বহসি মুনাজারা গরি ন ফাইজ্যুম বুলি আঁই সারেন্ডার গইজ্যি বুলি হইয়্যে। এহন ইতারা ইবার উঅরে রাগ অই গিয়ে, হার উঅরে? হদে উডা কাম ন ফদ্দে, আর 11 মাস খাডাইয়স, আর উগ্গা ফাইয়্যি দে ইবার লই তুই রাজি নঅর, তোর ভুতরে কিছু নাই ফন লাগ। হদে ন, তোঁয়ারা ন বুঝর, ভুল বুঝর। আঁই কিয়ল্লা হই হই ফারো নি? ইবা তো হনো মাদ্রাসাত ন ফরে, হনো ডিগ্রি নাই, কিছু নাই, কিছু ন জানে, এলম নাই, কিছু নাই, এন হইয়্যে দে। ইবার দে নমাজর মসলাগিন কিয়ত্তু ফুছার গরা ন ফরে বুলি হইয়্যে। মুসলমান অলর নমাজর ভুতরে হদিন মসলা আছে হই ফারো নি? হদে 12,000 মসলা আছে, হদিন মসলা আছে? হয়ান? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি সূরা ফাতিহাত্তুন 12,000 গান মসলা বাইর গইজ্যে, হয়ান? হদে 12,000 মসলা বেক্কিন ইবাত্তু ইয়াদ আছে বুলি হইয়্যে দে। আঁত্তু তো হদে 12,000 নাই, আঁত্তু 1200 মনত নাই। ইবাত্তু হদিন মনত আছে বুলি হইয়্যে। 12,000 মসলা ইমাম আবু হানিফা দে সূরা ফাতিহাত্তু ইস্তেমবাত ইস্তেখরাজ গইজ্যে, বাইর গইজ্যে, ইন বেক্কিন ইবাত্তু ইয়াদ আছে বুলি হইয়্যে দে। আঁই দে ইবার লই মুনাজারা গরন আঁর ফক্কে সম্ভব ন, কিয়া? আঁত্তু তো 100 মনত নাই। মুসলমানর নমাজর মসলা ভুতরে বারর ইন কি? আঁত্তু 100 মনত নাই, ইবাত্তু হয়ান আছে? 12,000 আছে। তইলে নমাজর মসলাগিন হনিকত্তু ফুছার গরা ন ফইল্লে, বেক্কিন ইয়াদ থাইলে ইবাত্তু নমাজর মসলা হদিন ইয়াদ আছে? সূরা ফাতিহাত্তুন ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি মসলা হয়ান বাইর গইজ্যে? ওয়াজ গরা ফরিবো মোল্লা। ইন ফুনন নাই হইদ্দিন সবক। হয়ান বাইর গইজ্যে? 12,000। আরেকজনে লেখেদ্দে 12 লাখ বাইর গইজ্যে। হয়ান বাইর গইজ্যে? উন অইলদে কি আঁরার ইমাম। উন অইলদে কি আঁরার ইমাম। আঁরা আরো উনরে গাইল দিয়া এন্দিল্লা হদুন নাই। أولئك آبائي فجئني بمثلهم إذا جمعتنا يا جرير المجامع. ইন অইলদে আঁরার আকাবের অল, মুরব্বি অল, যারা কোরআন হাদিসত্তুন মসলা কেনগরি ইস্তেমবাত, ইয়া হদুনে গাইল দে, আর গাইল দে। আহলে হাদিস হদুন বাইর অইয়্যে, হাদিসওয়ালা বলে, হদে ইতারা কি? ইতারা হাদিস ন বুঝে, কিয়া ন বুঝে? আঁই আরেক্কান কিচ্ছা হই গেছে, কিচ্ছা হই দে অনরা বুঝিবল্লা। ওয়াইজ বক্তা অল আলি তারা ওয়াজ ফুইন্নন। ফাটকুয়া গুয়া চিনন নি, ফাটকুয়া গুয়া? আগর মুরব্বি অলে বেক্কুন আঁরা ন দেখি? দেখি নে ন দেখি? ইয়ান তো উগ্গা বাইন্না গুয়া আছিল, ইয়ান দি। আঁরা নুমানিয়া মাদ্রাসা উইসাত্তুন ইয়ান দি উগ্গা আলিয়াপাড়া ইয়ান উগ্গা কুয়া আছিল। কুয়া দি, কুয়াত্তু কি লইতো দে? রশি দি ফানি লইতো দে। এলম সম্পর্কে ইন হুজুর তারা বই দেইক্কে দে, স্টেজর মইধ্যে আলেম অল, ইমাম সাব অল, আইম্মায়ে মসাজিদ অল, ইন ডেল খাই 12 বছর ফন্না ফরি, এনে বই ন থাকে। ভুতরে কি আছে না ইন, এদ্দিন বুঝিবান। হদে উগ্গা মাইনষত্তুন ফানি আছে দে নিচে কি? কুয়ার ফানি হদ্দুর, হদ্দুর? 100 গজ নিচে কি আছে? ফাটকা কুয়ার তলার মইধ্যে ফানি আছে দে হ গজ নিচে? 100 গজ নিচে। তইলে একজনর আতর মইধ্যে উগ্গা বালটি আছে, 100 গজ রশি আছে। ইবাইয়ে যদি বই ফারে, 100 গজ নিচত্তুন রশি যদি 100 গজ থাকে, বালটিও থাকিলে 100 গজ নিচত্তুন ফানি বাইর গরি খাবাইত ফারিবো, ফারিবো না ন ফারিবো? ফানি আছে। আরেকজন গিয়ে, ইবাত্তু রশি আছে দে হদ্দুর? 20 হাত। রশি আছে দে হদ্দুর? 20 হাত। বালটিও আছে, রশিও আছে, মানুষও আছে। ইদি দিয়ে রশি এক্কান কুয়ার মইধ্যে কি দিয়ে? বালটি দিয়ে। দিয়েরে ইক্কা হানা তারা বাইয়ে তুলি হদে ফানি নাই। কি নাই? ফানি আছে না নাই? নাই? কুয়া ইবাত ফানি আছে না নাই? ইতাত্তু রশি আছে দে হদ্দুর? 20 হাত। বালটিও আছে, রশিও আছে, ইতাও আছে। কুয়াও আছে, ফানিও আছে। ফানি ফাইয়ে নে? ন মাতে কিয়া, ফানি ফাইয়ে নে? কিয়া, বালটি দে আছে। রশিও আছে। ইতাও আছে, ফানি ফাইয়ে নে? কিয়া? নাই দে। ইতে বউতক্ষণ লারি চাইরে, হদে ফানি নাই। ও মিয়া, ফানি ফাইতে কি লাইবো? 80 হাত নিচে, 100 গজ নিচে ফানি আছে দে। এন্তু ফানি লইতে 100 হাত এদ্দুর লাম্বা রশি লাইবো। এদিন এলম লাইবো এদ্দুর লাম্বা। কুরআনর, হাদিসর, তফসির, ফেকা ইন বুঝিতে, নহু, সরফ, মন্তেক, ফলসফা, হেকমত, বালাগত, আকায়েদ, হদরুল্লাহ 16 প্রকারর এলম আছে। কুরআন হাদিসত্তুন মসলা ইন বাইর গইত্তে বুঝিতে হ প্রকার এলম আছে। ইন বেক্কিন যারা আছে, হুজুর তারা যারা জানে, ইতারার রশি লাম্বা। এদ্দুর নিচত্তুন ফানি লই ফারিবো দে, এলম লই ফারিবো দে হন তারা? যারার আতর মইধ্যে এদ্দুর রশি আছে। আর যারা এক্কানা শরীফ পাশে বেশ সজুলা সজুলা ফইজ্জে, তার তো রশি নাই। হদিন কুরআনর নাই, ইন হাদিসর নাই। এন্দিলা তো বাইর ন অইয়া, হুজুর বাইর ন অইয়া, হদিন কুরআনর নাই, ইন হাদিসর নাই। লন ন ফাদ্দে, হয় লন ন ফাদ্দে। কুরআনত তো আছে, হাদিসত তো আছে, তোর রশি নাই দে। তোর তো কি নাই? এদ্দুর লাম্বা, এদ্দুর নিচর কুয়াত্তুন ফানি লইতে, হ্যাঁ, কি? এদ্দুর লাম্বা রশিও লাইবো। নইলে ফানি বাইর গরি ফারিবো নে? ফানিও আছে, রশিও আছে, বেক্কিন আছে, ইতে লন ন ফার। ইতে ইন ন ফরে। হদে এডে হনিক্কা নাই। ইন হদে কুরআনত নাই, ইন কি? হাদিসত নাই, হনিক্কা নাই। হডে আছে না, ইন আলেমে ন জানিবো, ইন হনে জানিবো? যারাত্তু রশি আছে, ইতারা ফানি লত ফাইবো, বালটিও আছে, রশিও লাম্বা আছে, কুয়াত্তু ফানি বাইর গরি ফারে দে, লত ফাইতে দুতানো ফরিবো। ইন বুঝা ফরিবো, ইন আলেম অলে জানিবো দে। এতল্লা আল্লারে ডরা দে হন তারা? আলেম অলে আল্লারে ডরা। ইনও আল্লাহ কুরআন শরীফর মইধ্যে হইয়্যে, إنما يخشى الله من عباده العلماء। আলেম অলে কি হারে ডরা বেশি সবচাইতে? ইয়ারা গাইল দি বেশি হারে? আলেম অলরে। আলেম অল ন থাইলে, ও ইন জানাজা ফরইন্না ন থাইবো, আজান দইন্না ন থাইবো, নমাজ ফরইন্না ন থাইবো, জানাজা ফরইন্না ন থাইবো, কফন দইন্না ন থাইবো, অনরারে মসলা মসলি হইন্না ন থাইবো, হন্তারা ন থাইলে, হক্কানি আলেম অল ন থাইলে, ইয়া গাইল দিদ্দে আঁরা বেক্কুনে হারে, ভালা ভালা আলেম অলরে। আরেক্কান কিচ্ছা হই গেছে, কিচ্ছা হইতে গেছে, ওয়াজ বক্তাই দেইতে। এক বাবত্তু ইবা কেন গইজ্জে, ফোয়া উগ্গুয়ারে জাগা জমিন যেডে যিন আছিল বেক্কিন ফরাই, ইন বেচি ফেলাইয়ে দে লন্ডন ডিগ্রি, এবারে ব্যারিস্টারি ম্যারিস্টারি যে দরিল্লা আছে বিজ্ঞান ফরাইয়ে, এন দুয়াই ফাঁস গরি, চুরি গরি, এদিন এদিন আরো 3 দিন কিনিবো, এই উদ্দেশ্য কি? ফুয়ারে ফরাইয়ে। শর্টকাটত কই ফেলাই ফুয়াইয়েরে, সকরাত শুরু অই গিয়ে, চালর লই চোখ লাগাই দিয়ে। তো বাফে হদ্দে, "অ ফুত, তুই দে আঁরে শেষ গইল্লি, তুই আঁরে কেন গইজ্জস?" আঁই এদিন জাগা জবিন যিন আছিল, ইন বেগিন বেচি কিনি তোরে এদিন ডিগ্রি লই দিয়ি দে। তুই এন দুয়াইয়েরে কিছু হামাই তামাইয়েরে, এদিন এদিন আরো 4-5 দিন কিনিয়ুম, এই উদ্দেশ্যে আঁর ইন বেচিয়েরে তোরে কেন গরাইয়ি? ফরাইয়ি। তুই দে আঁরে শেষ গইজ্জস। কেন গইজ্জস? তুই দে আঁরে শেষ গইজ্জস, নাশ গরি যর গই। ফুয়া আমাত অইয়ে দে ইয়ার 3 ঘন্টা আগে অইতে। হ ঘন্টা আগে অইতে? 3 ঘন্টা আগে অইতে আমাত ফুয়াইবা। আতিক্কা ফুয়ার মুখত্তু আওয়াজ বাইর অইয়ে। আতিক্কা কি বাইর অইয়ে? ফুয়ার মুখত্তুন আওয়াজ বাইর অইয়ে। কি বাইর অইয়ে? হদে ফুত, ও বাফ, হদে আঁই অনরে শেষ গইজ্জি না, হদে অনে আঁরে শেষ গইজ্জন দে। এত বছর না আঁরে অমুসলিম রাষ্ট্রর মইধ্যে অনে ফাটাই দিয়ন, উগ্গা মুসলমানর আজানর আওয়াজ আঁই হনো সময় ন ফুনি, হনোদিন মসজিদ ন দেকি, উগ্গা সইদাত যিবার ব্যবস্থা ন আছিল, আল্লারে ডাকিবার আঁর এরইন হনো সুযোগ সুবিধা ন আছিল। এদিন খরচ গরি আঁরে এন্ডিল্লা এক্কান জাগার মইধ্যে ফোঁছাইয়ন, আজি আঁই শয়তানর ধোঁকাত ফরি, ইসলাম ধর্ম কিছু ন চিনি, ইমান হারাইয়েরে দুনিয়াত্তু যাইর গই। ও বাফ, তুই আঁরে কেন গইজ্জস? বাফে কি হর? তুই আঁরে শেষ গইজ্জস। 3 ঘন্টা বাদে ফুয়াত্তু আওয়াজ বাইর অইয়ে দে তুই কি? ও বাফ, তুই আঁরে শেষ গইজ্জস। চাই হন যে হারে হনে শেষ গইজ্জে? হারে হনে শেষ গইজ্জে? হ্যাঁ? বাফে ফুয়ারে শেষ গইজ্জে। বাফে লালচি গইজ্জে দে, এদিন এদিন আরো 3 দিনল্লা। ফুয়া হদে তুই আঁরে দুনিয়াত শেষ গইল্লি, আখেরাতও শেষ গইল্লি। ও ভাই অল, মুরব্বি অল, ইন অইলদে কি, ইন কিচ্ছা হইদ্দে ন। এন্টু কিছু ইবরত হাসিল গরিবার। আঁরার পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা অনরার চিনা আল্লার পয়গম্বরর আলম, আল্লার রসুলে ফরমাদ্দে হাদিস শরীফর মইধ্যে আছে দে, "উতিতু ইলমাল আউয়ালিনা ওয়াল আখিরিন।" আঁরে আগর ফরর সমস্ত এলম বেগ্গিন আল্লাহ আঁরে দিয়ে। আল্লার পয়গম্বরর কি ন আছিল? উস্তাদ ন আছিল? আছিল। আঁরা না বেক্কুনে ফইজ্জে না, আঁরা ফইজ্জি, অনরা ফইজ্জন, বেক্কুনে ফইজ্জন, বেক্কুনর উস্তাদ নাই? আল্লার রসুলর উস্তাদ আছে না? আল্লাহ ন রাকে দে এন্ডিল্লা। কিয়া? হদে ইবা রসুলত্তুন আরো বড়, রসুলর উস্তাদ অইবো বুলি আল্লার রসুলর উস্তাদ ন রাকে। ইন গম গরি খেয়াল গরন, তালেবে এলমর হুজুরত্তুন আলেম অলে খেয়াল গরন। আল্লার রসুলর কি ন রাকে? আল্লার রসুলর উস্তাদ হন? আল্লাহ। ইন আল্লার পয়গম্বরে হইয়ে, "আল্লামানি রব্বি ফাআহসানা তালিমি", হদে আঁরে শিখাইয়ে দে হনে? আল্লাহ। আঁর উস্তাদ আল্লাহ, হত সুন্দর উস্তাদ, হত সুন্দর শিক্ষা। "আদাবানি রব্বি ফাআহসানা তাআদিবি।" তো আল্লার রসুলর উস্তাদ হন? আল্লাহ। এহন আরেক্কান জিনিস, কুরআনত নাই, হাদিসত নাই, হদে হদে না? আঁরা কুরআন মানি, হাদিস মানি, আর ইন ন মানি, হদে বা? ইতারারে খেয়াল গরিয়েরে, অনরা এনে এহন তো বেশি জেনারেল শিক্ষা তো বেশি দেয়, আলেম অলরে বারবার আঘাত গরিবল্লা চা। আল্লার পয়গম্বররে মেরাজ নিবার সত আল্লার রসুলরে তো আগর ফরর সমস্ত এলম বেগ্গিন আল্লার মধ্যে দিয়ে। তো এদিন এলম উগ্গা মানুষ ইয়েরে কেনগরি সিনার মধ্যে রাখিবো? মেরাজ যিবার আগত্তু জমজম কুয়ারি আনতি, আল্লার রসুলরে অপারেশন গরাই সুন্দর গরি, ভুতরে যিন যিন লওয়া ফরে, সময় নাই, হুজুর আই গিয়ে দে হই ন ফারির, ই বেগ্গিন লই ফেলাই, যেদ্দুর প্লেট যেদ্দুর বড় গরা ফইত্তো, এদ্দুর যেদিন ফোকাস, একটা বল হদু না, বেশি বড় তার অইলে ছোড বল ইন ফুলি যাগই দে ন? যাগই ন যাগই? আল্লার নূরর তজল্লি এলা আছে দে ইনে এদ্দুর কভার গরি ন ফারে, যেন নাকি মুসা আলাইহিস সালাম। ইন খেয়াল গরো না, ইতিহাসত, তারিখ হইর, ইতিহাস হইর, তফসির বিজ্ঞানর ভিতরে আছে। মুসা আলাইহিস সালাম আল্লাহরে বেশি হইয়ে, হদে খোদা, আঁই এক্কা তোরে চাইবল্লা চাইর। আল্লাহ হদে, তুই আঁরে চাই ন ফারিবি, দুনিয়ার চোখ ইন দেখি আঁই ইন এদ্দুর গরি ন বানাই ন ফারিবি। হদে আল্লাহ, আঁই ফাইজ্জুম। হদে তুই আগে তুই এক্কানা ট্রাই গরি চা। আঁই তুর ফাআরর মইধ্যে আঁর তজল্লি ফেলাই নি, তুই ইক্কা ফাঁসা ফাইল্লে ফারিবি। হদে ফাইজ্জুম, হদে যা। আল্লাহর নূরর তজল্লি তুর ফাআরে ইক্কা দিয়ে এক্কানা গরি সামাইন্য। মুসা আলাইহিস সালাম কি? কুরআন শরীফর মইধ্যে আছে তো ন? হদে خر موسى صعقا। আতিক্কা বেহুঁশ অই গিয়ে। فلما أفاق قال سبحانك تبت إلي, লাম্বা। ন ফারে, কভার গরি ন ফারে। এহন আঁরার ফয়গাম্বররে জমজমর ইয়ানত্তু লই যাই, এডে অপারেশন গরি, সিনা ইন প্লেট বদলি দি ফেলাইয়ে। আল্লাহর নূরর তজল্লি বিগিন কি বরদাস্ত গরি ফারে ফান, উবাতে ফারে, কেউ তো চাই ন ফারে। আঁরার ফয়গাম্বরর সরাসরি আল্লাহর নূর। এবে ফাশে ফাশে যায় মেরাজ শরীফত। জিব্রাইল উদ্দা যাই ন ফারে দে, দূর ফইয্যন্ত যায়। তো কি? ইন বরদাস্ত গরি ফারে দে, এরিম্মা গরি অপারেশন গরি প্লেট এত্তর গরি দিয়ে। তো এদিন এলম কেনে আইলো? ইন এক্কানা বেহামামি কেলা আইবো? হুজুর তো না আলেম অল দেখা যায় দে তোল্লা হইদ্দে। আল্লাহর ফয়গাম্বররে ফইলা জিব্রাইল আইয়েরে উগ্গা চাপ দিয়ে। ইকরা এন হইয়ে, কি হইয়ে? ইকরা এন হইয়ে। আল্লাহর রসুলে কি হইয়ে? ما أنا بقارئ। হদে আঁই তো অশিক্ষিত, আঁই তো ফরি ন ফারির। আর উগ্গা দিয়ে চাপ। হদে ما أنا بقارئ, হদে আঁই তো ফরি ন ফারির। আর একবার উগ্গা দিয়ে দে, হদে اقرأ باسم ربك الذي خلق। তৃতীয় চাপর মইধ্যে উগ্গা দিয়ে দে, হদে আল্লাহর নাম লই উগ্গা দিয়েছে। জিব্রাইলর এলম বিক্কিন, জিব্রাইলর সিনা ইয়ান কি? এডে 1,24,000 ফয়গাম্বরর এলম বিক্কিন হার সিনার ভিতরে আছে। ইন বুঝন নাই হইদ্দি না। জিব্রাইলর সিনার মইধ্যে হ ফয়গাম্বরর এলম আছে? 1,24,000 ফয়গাম্বরর এলম ইন বিক্কিন জিব্রাইলর সিনার মইধ্যে আছে। তো রসুলর এক্কান সিনার মইধ্যে ইন কভার অর নে, ইন কভার অ ফান গরি আগে কি? ওডা অপারেশন গরি ঠিক গরি ফেলাইয়ে। আঁই আরেক্কানা সহজ ভাষায় বুঝাই। আঁরা অনরা ফটোকপি গরি দেন না, ফটোকপি। উঅরে এক্কান ফটোকপি ইয়ান লেখা বেশি ডঁর। ছোঁড়ো এক্কান হাগজ থাইলে ইয়ান ছোঁড়ো অইলে, উঅরর ইন এক চাপে বেক্কিন আইবো নে? ইনরে ভাঁজ গরি গরি ওরে এন গরি ভাঁজ গরি গরি দিলে, উঅরর বড় লেখাগিন অনেক হাগজর মইধ্যে ভাঁজ গরি গরি দি যাইলে বেক্কিন আইয়ে দে, একটু চাপত ন আইয়ে। এহন জিব্রাইলর সিনার মইধ্যে দে 1,24,000 ফয়গাম্বরর এলম বেক্কিন আছে। তফসিরর মইধ্যে লেখেদ্দে, হদে ফইলা উগ্গা যে চিপ দিয়ে জিব্রাইলে, আরে, আল্লাহর ফয়গাম্বররে, হদে এডে ওই ওদিন এলমত্তুন এব্বাক আইগিয়ে গই। হডে আইগিয়ে গই? রসুলর সিনার মইধ্যে আল্লাহ সে এরি কেনগরি দিয়ে উস্তাদ ছাড়া। এব্বাক হডে আইগিয়ে গই? রসুলর সিনা মুবারকর মইধ্যে আইগিয়ে গই। ما أنا بقارئ, আর উগ্গা দিয়ে দে চিপ, চাপ দিয়ে দে, ইবার মইধ্যে আর অদ্দক আইগিয়ে, আর এব্বাক আইগিয়ে গই। আর উগ্গা আল্লাহর নাম লই বেশিরভাগ আইগিয়ে। আল্লাহর নাম লই اقرأ باسم ربك الذي خلق লইয়ে দে, এ চিপর মইধ্যে বাদ বাকি ইন আইগিয়ে। তইলে সমস্ত ফয়গাম্বরর যেদিন এলম আছিল, ইন বেয়াগিন জিব্রাইলর মাধ্যমে রসুলর সিনার ভিতরে তিন চাপে ঢুকাই দিয়ে হনে? হনে দিয়ে? এলম বেশি না কম? এলম বেশি না কম? সমস্ত ফয়গাম্বরর এলম বেক্কিন আল্লাহর ফয়গাম্বরর, আঁরার ফয়গাম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিনা মুবারকর মইধ্যে ঢুকাই দিয়ে। ফাইজ্জে না ন ফারে আল্লাহ? নাকি ন ফারে? এদিন এলম কিয়ত্তু আছে না? কিয়ত্তু নাই। এহন যাইতে সরাসরি যেতে এলম এদিন আছে, জমজমর ইয়ত যাইয়েরে প্লেট পুরা ফরিষ্কার গরি দিয়ে, সরাসরি আল্লাহর নূর সইজ্য গরি ফারে দেন্নিল্লা, যেত্তর ফুক হাসল অইবো গই, বল যেত্তর অইবো গই, তার যেত হাজার ফুয়া বাড়ি অইবো গই, কভার গরি ফারে দেন্নিল্লা সিনা মুবারক লই মেরাজত লই গিয়ে কারে? আল্লাহর পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লই গিয়ে গই। ইন তো নাস্তিক, যারা আহলে হাদিস, যারা কুরআন মানে, হাদিস মানে, আর ইন ন মানে হইলে তারা ইন ন বুঝে, তারা রশি নাই। কি নাই? ফইলা হইলাম তো রশি নাই, তারাত্তু কি নাই? রশি বাইট্টা বিষাদ। ইতারা এদিন ইন জানিবো নে? ইন রশি লাম্বা লাইবো। ইন বেয়াগ্গিন ইমাম অলে, মুফাসসির অলে, মুহাদ্দিস অলে, ফকিহ অলে কি? কুরআন হাদিসত্তুন ইন বাইর গইজ্জে। রশি নাই, কুরআনত নাই, হাদিসত নাই হই, হুজুর তানারে, ইমাম সাব তানারে গালাগালি গইল্লে অইবো নে? রশি জোগাড় গরা ফরিবো। যাইতে যাইতে যেত্তে নাকি ইয়াত ফইজ্জন্ত গিয়ে, জিব্রাইল চাদিক্কা আর উঅরমিক্কা যাই ন ফারের। অনরা গেজা মেরাজ শরীফর ঘটনা রবিউল আউয়াল আইলে হুজুর তানাত্তু গেজা রাইতভর ফুনন দে ন নে? অনরা বেক্কুনে জানন নি, হই দে এক্কান ইশারা গরি দিদ্দুয়া। বেক্কুনে জানন দে ন নে? এদ্দুর যাই জিব্রাইল আর যাই ন ফারের। ফিছা ফিরি যার দে হনে নাই। জিব্রাইল নাই। হদে কি? انانم ز صحبت چرا تافتی؟ উবা হদে কি, اگر یک سر موی بر ترخم، فروغ تجلی بسوزد فرم. হদে ইয়া রাসূলুল্লাহ, আঁই যদি এক দানা, এক এদিন ফাক, এক জররা বরাবর যদি সামনে আগাই, আল্লাহর নূরর তজল্লিয়ে আঁর সমস্ত ফাক হদে বেক্কিন জ্বলি পুড়ি ছাই যাইবি। আঁর দ্বারা আর সম্ভব ন। বাদ বাকি নূর ইন বেক্কিন কভার গরি ডাইরেক্ট আল্লাহ ফইজ্জন্ত গিয়ে দে ইবা হন? ইবা হন? আঁরার পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জে নে ন ফারে? ইন কি কুরআন শরীফত্তু বুঝন এত সহজ নে? ইন দে আল্লাহ কুরআন শরীফর মইধ্যে হইয়্যে। ইন আঁই আহলে হাদিসরে খেয়াল গরি হই দে এক্কান আয়া। আল্লাহ হদ্দে কি, سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا. এই আয়াতর মইধ্যে সমস্ত তফসির, আঁই যিন ঘটনা হইয়্যি এক্কা এক্কা ইশারা ইঙ্গিত যিন বেক্কিন এডে আছে। অল্প সময়র ভিতরে যিন যেডে আছে এন্ডিল্লা রাই দি, অল্প সময়র ভিতরে এই আল্লাহর পয়গম্বরর সিনা মুবারক অপারেশন গরাই, এডে ইঞ্জিন বদলি, প্লেট টিলেট বদলি দি, নূরর তজল্লি সইজ্য গরি ফারে ফান গরি, খুব অল্প সময় দি বেক্কিন গরাই এনে দিবা হন? আল্লাহ। ফারে না ন ফারে? ফারে। তই যাই, ফইলা চাঁদত বিজ্ঞান দিয়ে তো আল্লাহর পয়গম্বররে, কিয়ামত ফইজ্জন্ত যেদুন বৈজ্ঞানিক আইবো, ইন বেগ্গুন জমা গইল্লে আল্লাহর পয়গম্বরর এক জররা বরাবর বিজ্ঞান হনিকে শিখি ন ফারিবো, অর্জন গরি ন ফারিবো। কিয়া? ইন আল্লাহর দান দে, উস্তাদ আল্লাহ দে, আল্লাহ দিয়ে দে তল্লা। ও, যাই আল্লাহ দে, আল্লাহত্তুন দে উগ্গা বড় কে নাই দে, আঁরার রসুল ইয়ান দে বিজ্ঞান খাটাই, আল্লাহরে সালাম ন দি কি হইয়্যে? التحيات لله والصلوات والطيبات. ইন আঁরা নমাজর মইধ্যে ফরি দে ন? আল্লায় দিয়ে নাকি আল্লাহরে দিয়ে দে? আল্লাহরে দিয়ে দে। এহন আল্লাহ কি হইয়্যে? হদে, السلام عليك, আত্তাহিয়াত ন ফরি আঁরা? السلام عليك أيها النبي ورحمة الله وبركاته. আল্লাহ হওয়া হইয়্যে? তিন্না হইয়্যে। তো আঁরার রসুলে নিজল্লা ন লই, এহন তো মন্ত্রী হয়, ইন হয়, চেয়ারম্যান হয়, ইন হয়, বরাদ্দ যিবা ফা আগে নিজরত্তু লই বাদ বাকি তারাল্লা। আঁরার পয়গম্বররে আল্লাহ যিবা দিয়ে, বেক্কুনল্লা থাকি নিজল্লা দিয়ে দে। السلام عليك হইয়্যে দে। আরে এ নবী, السلام عليك أيها النبي. এ মুহাম্মদ, এ নবী, তোঁয়ার উঅরে সালাম শান্তি। ورحمة الله, আঁই আল্লাহর রহমত। ইন কারে দে বেক্কিন? আঁরার নবীরে। ورحمة الله وبركاته, রহমত আর বরকত ইন বেক্কিন তোঁয়ারে দিলাম দে। আঁরার পয়গম্বর বৈজ্ঞানিক দে বেশি, ওই জগতর লইবার সময় মইধ্যে আঁরার চেয়ারম্যান, এমপি, মন্ত্রী নিজল্লা ন লয়। কি লইয়্যে? السلام علينا وعلى عباد الله الصالحين. ইয়া আল্লাহ, তুই যিন দিয়স ইন, আঁই ন, আঁই তোর নেককার, মুত্তাকি, দিনদার, ফরেজগার, তোর বন্দা যুন আছে, বেক্কুনল্লা বুলি লইলাম। নাকি নিজল্লা লইয়্যে? বেক্কুনল্লা লইয়্যে। ইন বেয়াগ্গিন মেরাজ শরীফ লই, ইন লই, ইন লই, ইন বেয়াগ্গিন গরি দেহাই দে হনে বেক্কিন? আল্লাহ। ইন বেয়াগ্গিন আছে হডে? কুরআন শরীফর মইধ্যে আছে। এতল্লা ইন বুঝিতে ও ভাইঅল, মুরব্বিঅল, আলেমরে গালাগালি ন গইজ্জন। ইন বেশি গভীর জিনিস। ইন গুনাগার অলরেও আল্লাহ ন দে। ইন কিতাবর মইধ্যে আছে, নূর নামক এলম, ইন দিতে কি লাগে? গুনাত্তুন এক্কানা বাঁচা ফরে। এতল্লা অনরা ইমাম সাব তানারে, আলেম অলরে, এনে কিছু এক্কানা তরাতরি প্রশ্নর উত্তর দি ন ফাইল্লে কিছু হইলে দে গালাগালি গরো না। ইন কবিরা গুনা, ইন কি? ইন কবিরা গুনা। এতল্লা যে যাই আয়াত তেলাওয়াত গইজ্জিলাম দিবা। আল্লাহ ফরমাদ্দে, "فاسألوا أهل الذكر"। তোঁয়ারা জিকিরওয়ালা যারা, যে যিন জানে, ইতারাত্তুন সুয়াল গরো, প্রশ্ন গরো, ইতারাত্তুন শিখো, শিখি লও। যে যিন ন জানে ইন, তোঁয়ারা কি মনে গইজ্জো নাকি যে যিন জানে, জানইন্না আর ন জানইন্না বরাবর বুলি মনে গইজ্জো নাকি? এন্ডিল্লা ন। ও ভাই অল, মুরব্বি অল, জোয়ান অল, অল্প হায়াত। আঁরা এডে যে যিন আঁরা বেক্কিন আঁর, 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 আঁর গরির। বেক্কিন আঁর, আঁর গরির। নিজর ফুয়াইন্দরে মাদ্রাসার মইধ্যে আইজো ফরাইয়া। আঁই আগত্তুন আঁই ওয়াজ ন গরি, হুজুরল্লা এক্কানা ফক্কা গরি দি আঁই মজমা জমাই দে এক্কানা। হদে মানুষ, দুনিয়ার মানুষ যুন যেডে বসবাস গরির, উনর হায়াত হদ্দুর? হাদিস শরীফর মইধ্যে আছে, উগ্গুয়া মানুষ পৃথিবীর চাইর ভাগর তিন ভাগ কি? ফানি। সমুদ্রর মাঝে যাইয়েরে এনগরি উগ্গুয়া অঁল বুরাইয়ে, অঁল্লা এনগরি তুইল্লাইয়া, তুইল্লার অঁলর মাথার মইধ্যে এক ফোঁটা ফানি কি? এক ফোঁটা ফানি ঢুলের। অদে ঢুলের দে এই এক ফোঁটা ফানির বরাবর দুনিয়ার হায়াত, যেডে অঁল বুরাইয়্য, এ ফরিমাণ হডিয়ার হায়াত? আখেরাতর হায়াত। আল্লার রসুলে ফরমাইয়ে, তিরমিজি শরীফর হাদিস, অদে فلينظر بما يرجع, অদে অঁল বুরাইয়স দিবা, অঁল্লা তুলিয়রে অদে অঁলর মাথার ইক্কা চা। হডে বুরাইয়স, তুলিয়রে ঢুলের দে ফানির বরাবর কি? অঁলে কি ফরিমাণ ফানি সমুদ্রত্তু আইন্যে? এক্কা গম গরি খেয়াল গরি চা। অঁলর নিচত্তু ঢুলের দে এক ফোঁটা ফানি বরাবর কি? দুনিয়ার হায়াত, বাকি ফানি যেডে আছে হডিয়ার হায়াত? হায়াত হডে? হডে লাম্বা? আখেরাতর লাম্বা। এক্কান স্বপ্নর উগ্গুয়া মানুষ, আঁই আরেকবার হদ্দে হইলাম, ইন মানুষ ইন চলিবল্লা, শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি উগ্গুয়া ছোড কিতাব লেইক্কে দে, ইন লেইক্কে দে ফার্সি ভাষা শিখাইবল্লা, দুই তিন জমাতর ফুয়াইন্দরে ফরাইবল্লা। আসলে লেইক্কে দে হাল্লা হইত ফারন নি? ডঁর ডঁর বুজুর্গ, গৌস, কুতুব, আবদাল, অলি, মুফতি, মুফাসসির, মুহাদ্দিস, লেইক্কে দে ইতারাল্লা, আসল ইন ইতারাল্লা লেইক্কে, ভাষা শিখাইবল্লা ফুয়াইন্দল্লা লেইক্কে, জিনিস এক্কুই। কুরআন শরীফ এন্ডিল্লা ন, এক্কুই কুরআন, মক্তবত ফরত দিবা কি? কুরআন শরীফ। আরেক্কা যাই ফরত দিবো কি? কুরআন শরীফ। তর্জুমা কুরআন ফরত পঞ্চমত যাইবো কুরআন শরীফ। ইয়ার ফরে তফসির ফরত দিবো কি? কুরআন শরীফ। বৈজাবী শরীফ ফরত দিবো কি? কুরআন শরীফ। কশ্শাফ ফরত দিবো কি? কুরআন শরীফ। ইবনে কাসির ফরত দিবো কি? কুরআন শরীফ। বেক্কুন কুরআন শরীফ ন? এক সময় ডইল্লা ডইল্লা ফরত দির, মক্তবর ফুয়াইন্দে ডইল্লা গরি ফরের, তালেবে এলমে মাদ্রাসার মধ্যে ফরিবার জমানার মধ্যে ডইল্লা গরি ফরের, যারা ফরার, ইতারা আর ডইল্লা গরি ফরের, যারা রিসার্চ গরের, ইতারা আর ডইল্লা গরি ফরের, যারা এন্তু মসলা ইস্তেমবাত ইস্তেখরাজ গরের, ইতারা আর ডইল্লা গরি ফরের। জিনিস কি? বেক্কিন মিলি জিনিস হন্না? কুরআন শরীফ। ইয়ো লেইক্কে দে উগ্গুয়া গুরা কিতাব, ফার্সি ভাষা শিখাইয়ে। এডে উগ্গুয়া শের, শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি, 15 দানা গুরা দাইরে বুঝিলাম দে। ইবা এই কিতাবর মধ্যে উগ্গুয়া ছোড উগ্গুয়া শের, অদে مردم را سر به سر در خواب ده، گشت بیدار آن که او رفت از جهان. হদে তোঁয়ারা মানুষ, এ শের উগ্গুয়া বুঝিবল্লা এক্কান ঘটনা বুঝাইবর আঁই হই। উগ্গুয়া মানুষ ঘুম গিয়ে, উগ্গুয়া মানুষ কি গিয়ে? ঘুম গিয়ে, 60-70 বছর যে হায়াতর মধ্যে উগ্গুয়া মানুষ ঘুম গিয়ে। 1 ঘন্টা ফান ইবা স্বপ্ন দেইক্কে, হতুন দেইক্কে? 1 ঘন্টা স্বপ্ন দেইক্কে। দেখের দে কি একজন আইয়েরে 1 মন আনিক স্বর্ণ ইবারে দিয়ে, হ মন? 1 মন স্বর্ণ। হদে ইন আঁই তোঁয়ারে মালিক বানাই দিলাম দে। স্বর্ণ হদিন? 1 মন। এনে হইতে ফুরাই যার গই দে, 1 ভরি স্বর্ণ হত হই ফারন নি? 1 লাখত্তু আরো বেশি। এন্ডিল্লা হদিন দিয়ে? 1 মন। ইবার স্বর্ণ হন্নর রাখিবো জাগা তুয়াই কুল ন ফানি। ইন এইত্তে এইত্তে শেষ ন অইতে আর জনে হদে, বাজি, তোঁয়ারে আঁই 50,000 কোটি টিঁয়া এই বস্তা ইন 50,000 কুটি, উন তোঁয়ারে আঁই দি ফেলাইলাম দে। খুশি অইবো নে চিন্তা গরিবো? জাগা তোঁয়ার রাইট, রাইট গেছে, জাগা ন ফাইবো না। খুশির হতা ন? ইন চইলতে চইলতে আর একজনে হদ্দে কি? ও তোঁয়ারে আঁই 10খান 10 তলা বিল্ডিংঅর মালিক নাম্মা দি ফেলাইলাম, দলিল ফত্তর বেক্কিন ইন। হরে দেখেদ্দে? স্বপ্নত দেখেদ্দে। খুশির হতা নে চিন্তার হতা? চিন্তার হতা। ইন চলি ন ফারের। আর একজনে হদ্দে কি? হদ্দে বাজি, ইয়া এডে 1.5 কেজি আনিক আছে। ইন জওহর, হীরা, মতি, ইয়াকুত। পৃথিবীর সবচেয়ে দামি দামি জিনিস। ইন বেক্কিন আঁই তোরে দিলাম দে। ইতে হন জেবত এরিবো, হডে এরিবো, আলমিরাত এরিবো নে, হডে এরিবো, ঠার ন ফাইবো নে। খুশি নে চিন্তাত? এন্ডিল্লা এন্ডিল্লা 1 ঘন্টা ফান দিয়ে, লই কুল ন ফান, এরি কুল ন ফান। হ ঘন্টা? 1 ঘন্টা। চেতন ফাইয়ার আছে নে?